ކުރިއަށް މި ވަގުތުކޮޅަކީ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް، އަޅުމެންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އިނގޭތޯ. އަޅުމެންގެ މެހެމާނުންގެ ގޮނޑީގަ ހާއްސަ ގޮތެއްގަ މިވަގުތު ހަމަ ވަޑައިގެން އިންނެވި ބޭފުޅަކީ އަޅުމެން އެ ބޭފުޅަކަށް މާ ބޮޑު ތައާރަފެއް ބޭނުންވާނެ ބޭފުޅެއް ނޫން. އަޅުގަނޑު ހަމަ ގައިމުވެސް މި ދާއިރާގަ މަސައްކަތް ކުރަން ފެށީއްސުރެ ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ އެފަރާތަކީ މި ކުޅިވަރުގެ ދާއިރާއިން އަބަދުވެސް ލޯބިކުރާ ފަރާތެއް. އަދި އަޅުމެންގެ މި ހެނދުނު ހެނދުނާގެ ޕްރޮގްރާމްގެ ބައެއް ދުވަސްތަކު މި އޮންނަ ކުޅިވަރުގެ ސެގްމަންޓު އެންމެ ފުރިހަމައަށް ގެނެސްދިނުމުގަ އެއްވެސް ވަރަކަށް އިނގޭތޯ ފަސް ނުޖެހި އެކަންކަން ކުރުމުގަ އަޅުމެންނާއެކު ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރާ އެއް ބޭފުޅެއް. ރޭގަ މި ނިމިގެން މިދިޔަ ސްޕޯޓްސް އެވޯޑް 2025 މި ސެރެމަނީގެ ތެރެއިން ސްޕެޝަލް ރިކޮގްނިޝަން އެވޯޑް ހާސިލް ކުރައްވާފައިވާ ވަރަށް ހާއްސަ ފަރާތެއް. އަދި ވަރަށް ބޮޑަށް މަރުޙަބާއެކު އަޅުމެން ހަމަ މި ޕްރޮގްރާމަށް އަނެއް ދަންނަވާލަނީ މި ހަސަން ސާއިދު. އިނގޭތޯ ސާއިދު، ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. އަދި ސާއިދުއާ އެކީގަ އަޅުމެންނާއެކު ބައިވެރިވަޑައިގަންނަވަނީ އަޙްމަދު ޖަދުވާން. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ދެން އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އިނގޭތޯ ހަމަ މި ވަރަށް ބޮޑަށް ބޭނުން މަރުޙަބާ ދަންނަވަން ތި ހާސިލް ކުރެއްވި އެވޯޑަށް. ދެން ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް އެހެންނޫންތޯ މިއަދާ ހަމައަށް އައިއިރު ކުރެވިފަ މި ވަނީ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ޝުޢޫރުތައް އިނގޭތޯ މި އެވޯޑް ލިބިގެން ދިޔުމާ އެކީގަ އަނެއް ސާއިދުގެ ޝުޢޫރުތައް ނުވަތަ ހުރިގޮތް އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ވިދާޅުވެފާނެތޯ؟ މީގަ ދެން މި ކުރި މިހާ ދިގު މުއްދަތެއްގަ މި ކުރި މަސައްކަތް މި އަގު ވަޒަން ކުރީތީ ހަމަ ދިވެހި ސަރުކާރަށް ހަމަ ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ދެން މީ އެންމެ މުހިއްމު ކަމަކީ މި ކާމިޔާބީއާ އެކީގަ މި އިތުރަށް ކުރިއަށްދިޔުމަށްޓަކާ އިތުރަށް ހިތްވަރު ކުރުން. މި އަޅުމެންނަށް ރާއްޖޭގަ މި ފެންނަނީ ރާއްޖޭގެ ދެން ކޮމިއުނިޓީ ކިހާ ބޮޑު ކޮމިއުނިޓީއެއް ނޫން. ވަރަށް ޕީކުގަ ހުއްޓާ ނޫސްވެރިކަން ނުވަތަ ހަމަ އަދި އެހެން ފީލްޑްތައް ވެސް ދޫކޮށްލާތަން މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ މޫވަކަށް ނުގޮސް އިތުރަށް ކުރިއަށް ދާން ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް ގޮތުގަ ފާހަގަކުރަން. ދެން މި މައިގަނޑު ގޮތެއްގަ މި އެވޯޑް ހާއްސަ ކުރާނީ މި ކުޅިވަރުގެ ދާއިރާ އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް ވުމާއެކުގަ ނޫނިއްޔާމު މި ވަރަށް ގިނަ ކަންކަމުގަ ވަރަށް ދަތި އުނދަގޫ ދަނޑިވަޅުތައް ގިރާކޮށް މިހާ ހިސާބަށް ސާއިދަށް އާދެފަ ތިހިރީ. ބޮޑަށް ކުޅިވަރަށްތޯ ހާއްސަ ކުރާނީ އެވޯޑް ނޫނިއްޔާ މުޅި ދިރިއުޅުމަށްތޯ މި އެވޯޑް ހާއްސަ ކުރާނީ؟ އަޅުގަނޑު ހަމަ މި އެވޯޑް ވަރަށް ހާއްސަ ފަރާތަކަށް ހާއްސަ ކޮށްލާނެ އިނގޭތޯ. އަޅުގަނޑު ދެން އަބަދުވެސް ހެޔޮ ނަސޭހަތްދީ އަޅުގަނޑާ އެކީގަ މި ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާގަ ވަރަށް ގިނަ ވާހަކަތައް ހިއްސާކުރާ އެއް ބޭފުޅެއް، މަރްހޫމް ސާންތި، އިޙްސާން އަބްދުލް ޣަނީ ސާންތި، މި އެވޯޑް ހާއްސަ ކޮށްލާނަން. މި އެވޯޑާ ހަމަޔަށް ދިޔުމަށްޓަކާ މި ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑަށް މި ދިމާވި މި އަނެއް 17 އަހަރުގެ ކެރިއަރުގެ ތެރޭގަ ވަކި ހިސާބަކުން ހުއްޓުމެއް އައި. އެ ހުއްޓުމުގެ ތެރޭގަވެސް ހާއްސަކޮށް ސާންތިގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބުނު. ވަރަށް ގިނަ ވާހަކަތައް ޝެއާކުރި. އެ ހިސާބުން ވެސް ހަމަ ކޮންމެ ދުވަހަކުމެ މި ހަނދާން ކޮށްދެމުން ދިޔައީ ދުނިޔޭގެ އޮޔާ ވައި ބަދަލުވާނެ ވަގުތެއް އަންނާނެ. އެ ވަގުތުގަ އަނެއް ދުނިޔޭގެ ކުލަ، ދުނިޔޭގެ ތަފާތު މި އޮންނަ ދެ ކުލަ ވަރަށް ރީއްޗަށް ފެނިގެން ދާނެ. މީހުން ދެކޭ ގޮތްވެސް ހަމަ ފެނިގެން ދާނެ. ތެދެއްމެ ހަމަ އެގޮތަށް އަޅުގަނޑަށް ހަމަ މުޅި މަންޒަރު ހަމަ ސިފަވެގެން ދިޔައީ. ދެން އެކަމަކު މިއަދު އަޅުގަނޑާ ވަކިވެގެން ގޮސްފަ މިވަނީ ސާންތި. އެހެންވީމަ ސާންތީގެ ފުރާނަޔަށް ހެޔޮ ރަހުމަތް ލެއްވުން އެދި ހަމަ ދުޢާ ކުރަން. ދެން އަޅުގަނޑު މި އެވޯޑް ހާއްސަ ކޮށްލާނީ އަޅުގަނޑު ދަރިފުޅަށް އިނގޭތޯ. ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑު މަސައްކަތުގަ މި ހޭދަކުރަނީ ދަރިފުޅާ ވަރަށް ދުރުގަ ހުރެ. ހަމަ އެއްވެސް ޝަކުވާއެއް ނެތި، އެއްވެސް މި ބަހަނާއެއް ނުދައްކާ އަޅުގަނޑު ހަމަ ގުޅާލުމުން ދަރިފުޅު ހަމަ ގަބޫލު ކުރޭ ބައްޕަ ވަރަށް ބިޒީކަން. ދެން އަޅުގަނޑު ހަމަ މި ކާމިޔާބެއް ލިބުނަސް އަދި އަޅުގަނޑަށް ޓްރޮފީއެއް އެއްޗެއް މި ލިބުނަސް، މެޑަލްއެއް ލިބުނަސް، ދަރިފުޅު އެ ދަރިފުޅަށް ލިބޭ އުފާވެރިކަން އަޅުގަނޑަށް އިހްސާސް ކުރެވޭ. އެހެންވީމަ އެ ވަގުތުތައް އަޅުގަނޑު ގުރުބާން ކުރި ދަރިފުޅަށްޓަކައި މިއަދުވެސް ހަމަ މި ހިތްވަރު މި ކުރަނީ ދަރިފުޅަށްޓަކައި. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި އެވޯޑް ހާއްސަ ކުރާ ދެ ފަރާތުގެ ތެރެއިން ހަމަ ދަރިފުޅަށް ނަން ހަމަ ފާހަގަކޮށްލާނަން. އާދެ، ސާއިދު ހަމަ އެ ފާހަގަކޮށްލީ އިނގޭތޯ ހާއްސަ ގޮތެއްގަ ސާންތީގެ އިބްރަތްތެރި ނަސޭހަތްކޮޅަކީ އަޅުމެންނަށް ހަމަ ވަރަށް އިބްރަތްތެރި ނަސޭހަތަކަށް ހަމަ ފާހަގަކުރެވިގެން ގޮސް އިނގޭތޯ. ހަމަ ސާންތީގެ ފުރާނަ ހެޔޮ ރަހުމަތް ލެއްވުމަށް އެދި އަޅުމެން ދުޢާ ކުރާ ހާލުގަ ލާމަސީލު ބައްޕައެއްގެ ގޮތުގަ ހަމަ ތި ފާހަގަކުރެއްވި ކަންތައް ހަމަ ތި ހާއްސަކޮށްލީ ދަރިފުޅަށް. އަޅުމެންނަށް ހަމަ ސާއިދު މި މަސައްކަތުގެ ތެރޭގަ އުޅޭ ބުރަކަން އަޅުމެންނަށް ވެސް ބައެއް ދުވަސްދުވަހު މި ފެންނައިރުގަ އަޅުމެންނަށް އިހުސާސް ކުރެވޭ. އެކަމަކު އެންމެ ގާތުން މަސައްކަތް ކުރާ އެއް ބޭފުޅާ ޖަދުވާން. އެހެންވީމަ ދެން ކޮންމެސް ވަރަކަށް އަޅުމެން ޖަދުވާންގެ އިހުސާސްތައް ވެސް މިކަމުގަ ސާއިދުއާ މެދުގަ، ސާއިދުގެ މަސައްކަތާ މެދުގަ މި ހާސިލް ކުރެވިގެން މިދިޔަ އެވޯޑާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވަނީ؟ އަދި ހަމަ އަޅުގަނޑު މި ފުރަތަމަ ހަމަ ސާއިދަށް ވަރަށް ބޮޑަށް މަރުޙަބާ، ތަހުނިޔާ ދަންނަވަން މި ލިބުނު އެވޯޑަށްޓަކާ. އަދި މި ދެން މީ ހަގީގަތުގަ ސާއިދުގެ މަސައްކަތާ ސާއިދު ކުޅިވަރުގެ ދާއިރާ މިހާތަނަށް މިދިޔަ މުއްދަތުގެ ތެރޭގަ މި ކުރެއްވި ޚިދުމަތްތަކާ އަޅާ ބަލާއިރުގަ މާބޮޑު އެއްޗެއް ނޫން އިނގޭތޯ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. ހަގީގަތުގަ މީ މިއަދަކު އެއްވެސް ނޫން މިކަން ފުރަތަމަ ފާހަގަކުރަން ވީވެސް އިނގޭތޯ. މީ އެހެންވީމަ ދެން އެ ވާހަކަ ހިސާބު ބާއްވާ އަޅުގަނޑު ދަންނަވާނަން ސާއިދަކީ މި ނޫސްވެރިކަމުގެ ދާއިރާގަ އަޅުގަނޑު ހަމަ މިހާތަނަށް ފާހަގަކުރަން ވަރަށް އާދަޔާ ޚިލާފު ޝަޚްޞިއްޔަތެއް އިނގޭތޯ. ދެން ބްރޯޑްކާސްޓިން މީޑިއާގަ ރޭޑިއޯ މި ޕާސަންއެއްގެ ގޮތުން ނުވަތަ ރޭޑިއޯ ޖާނަލިސްޓެއްގެ ގޮތުގަ ސާއިދު ކުރިން މަސައްކަތް ކުރަމުން އައިސް ޕީއެސްއެމްއާ ގުޅިގެން ވެސް ފުރަތަމަ ރޭޑިއޯ ދާއިރާގަ މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން އަޅުގަނޑުމެން މި ޓީވީ ސައިޑުގަ މަސައްކަތް ކުރަމުން ދަނިކޮށް ސާއިދު ޓީވީ ޕީއެސްއެމް ނިއުސްއާ ގުޅުނީ، ނިއުސްގެ ސްޕޯޓްސް ޓީމާ ގުޅުނީ. އެހެންނަމަވެސް އޭގެ ކުރިން ސާއިދަކީ ޓީވީ ދާއިރާގަ މި މާ ބޮޑު މަސައްކަތްތަކެއް އެހެން ކުރި މީހެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރުނީ ވަރަށް ތޫނުފިލިކަމާ އެކީގަ ވަރަށް އަވަހަށް ޓީވީ ދާއިރާގަ ކުރާ ހުރިހާ މަސައްކަތެއް، ޚާއްޞަކޮށް ނިއުސް، މި ޕީއެސްއެމް ނިއުސްގެ ސްޕޯޓްސް ހަބަރު ލިޔުމާ، އެޑިޓް ކުރުމާ، އެއާ ގުޅޭ އެންމެހާ މަސައްކަތެއް، އޮން އެއާ ކުރުމާ ހަމަޔަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތެއް ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވަރަށް ފުރިހަމަޔަށް ދަސްކުރައްވާ. އަދި އެއީ ސާއިދު އެކަނި ހުއްޓަސް އެކަން ކުރެވޭނެ ވަރުގެ ގާބިލް މީހަކަށް ސާއިދު ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވި. ނަތީޖާ ގޮތުން ސާއިދަށް ޕީއެސްއެމް ސްޕޯޓްސް، ޕީއެސްއެމް ނިއުސްގެ ސްޕޯޓްސް ބަރޯސާވާ މިންވަރު ވަރަށް ބޮޑުވެގެން ދިޔަ. އިނގޭތޯ މި މަސައްކަތުގެ ތެރޭގަ އުޅެނިކޮށް ކުއްލިއަކަށް ސާއިދަށް ވަރަށް ބޮޑު ބަލިހާލަތެއް ކުރިމަތިވި. ކިޑްނީ ބަލީގެ މި ކަންކަން ފެންމަތިވެ ދެން ދެ ކިޑްނީ ފެއިލްވެފަ ހުރިކަން ސާއިދަށް މި އެނގުމާ އެކީގަ އަޅުގަނޑުމެން މި ހީކުރި ވަރަށްވުރެ ހަގީގަތުގަ ވަރަށް އާދަޔާ ޚިލާފު ހިތްވަރެއް ސާއިދުގަ ހުރިކަން ފާހަގަކުރަން. އެއީ ހަމަގައިމުވެސް މި އަޅުގަނޑުމެން، އަޅުގަނޑަށް އެކަހަލަ ހާލަތެއް ދިމާވެއްޖެނަމަ، އެ ހިތްވަރެއް ނުކުރެވޭނެކަން އަޅުގަނޑަށް ހަމަ 100% ޔަގީން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނުނީ ހަގީގަތުގަ ކުރިން އެ މަސައްކަތް ކުރި ވަރަށްވުރެސް ބުރަކޮށް، އެއަށްވުރެސް ގިނަ ވަގުތު މި މަސައްކަތަށް ދިންތަން ފެނުނީ. އިނގޭތޯ މިއަދުވެސް، އިނގޭތޯ މިހާރުވެސް މި އިންޓަވިއުއަށްވެސް އެ ވަޑައިގަތީ ހަމަ ޑައިލަސިސް ހަމަ ނިންމި ގޮތަށް ހޮސްޕިޓަލުން މިތަނަށް އެ ވަޑައިގަތީ. އެހެންވީމަ މީކީ އާދައިގެ ހިތްވަރެއް ނޫން. ދެން ޑައިލަސިސް ހެދުމާ މިކަންކަމުގެ މައުލޫމާތު ދަންނަ މީހުންނަށް އެނގޭނެ މި ކިހާވަރެއްގެ ކަމެއްކަން ހަގީގަތުގަ. އެހެންނަމަވެސް އެ އިހުސާސެއް ސާއިދު މި ކުރާކަމުގެ މި ހިލަމެއް ވެސް އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ނުވޭ. އިނގޭތޯ އެހެންވީމަ އެއީ ސާއިދަކީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ސާއިދަކީ މީކީ އުޖޫރަޔަކަށް ނޫނީ ލިބޭ މުސާރަޔަކަށް މަސައްކަތް ކުރާ މީހެއް ނޫންކަން ސާއިދު ދަންނަ އެންމެންވެސް އެނގޭނެ. އިނގޭތޯ މި ހެނދުނު 6ކުން ފެށިގެން ގޮސް މެންދަމު މި 12، 1 ޖަހަންދެން މި މަސައްކަތުގަ ހަމަ ހޭދަކުރާނެ. ޑައިލަސިސް ހަދާ ދުވަހުވެސް ހަމަ ކުޑަ ވަގުތުކޮޅަކު މި އަރާމު ކޮށްލުމަށްފަހު ހަމަ އޮފީހުގަ މަސައްކަތު އެއްވެސް ދުވަހެއް އޮފް ނުނަގާ މި ސަލާން ނުބުނެ ސާއިދު އެބަ މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ސިއްހަތު ސަލާމަތުން ތިބި މުވައްޒަފުންނަށްވުރެ ސާއިދުގެ މަސައްކަތުގެ ކޮލިޓީއާ މަސައްކަތަށް ދޭ ވަގުތާ މަސައްކަތުގެ އަޚްލާގު ހަގީގަތުގަ ބޮޑު. އިނގޭތޯ އެހެންވީމަ މީ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް. އިނގޭތޯ ދެން މި އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވޭ. އިނގޭތޯ ސާއިދުގެ މި އޮފީހުގަ މަސައްކަތުގަ ވަރަށް އެކުގަ މަސައްކަތް ކުރެވޭ ބައެއް ޕްރޮގްރާމްތައް ހުށަހެޅުމުގަ އަޅުގަނޑުމެން ދެމީހުން އެކުގަ މަސައްކަތް ކޮށްފަ ހުންނާނެ. އަދި އެނޫން ބައެއް ކަންކަމުގަ އޮފީހުގަ ވަރަށް ގިނަ ކަންކަމުގަ އެކުގަ މަސައްކަތް ކުރާ. އަދި އޮފީހުން ބޭރުގަވެސް ވަރަށް ގިނަ ވަގުތު ސާއިދާ އެކީގަ އެހެން ހޭދަކުރެވޭ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނެ ހަގީގަތުގަ ސާއިދު ކަހަލަ ޚިދުމަތްތެރި މީހުންނަށް، އިނގޭތޯ ޚިދުމަތްތެރި މި ޒުވާނުންނަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ އެހީތެރިކަމާ އެއްބާރުލުން މިހާރަށްވުރެ ބޮޑަށް އެބަ ބޭނުންވޭ ހަގީގަތު. އިނގޭތޯ ކިޑްނީއެއް ހަދިޔާކުރާނެ މީހެއް ނެތިގެން މިވީހާ މުއްދަތުގެ ތެރޭގަ ސާއިދު އުފުލި ތަކުލީފާ މި ކުރި މަސައްކަތް އަޅުގަނޑުމެން މި ސާއިދު ދަންނަ މީހުންނަށް ވަރަށް ގާތުން ފެންނާނެ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑު އިލްތިމާސެއް އެއީ މިކަހަލަ ޚިދުމަތްތެރި މީހުންނަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެހީތެރިކަން މިހާރު ވަރަށް ބޮޑަށް ލިބުން. ދެން އަޅުގަނޑުގެ ހަމަ އުއްމީދަކީ ސާއިދު، ދުޢާއަކީ ހަމަ ސާއިދުގެ މިހާރު ތަހައްމަލް ކުރަމުންދާ ހަމަ އެ ބަލިމަޑުކަމަށް ނުވަތަ ކިޑްނީގެ ބައްޔަށް ސާއިދުއަށް ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން ކޮންމެސް ފަރާތަކުން އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަދި އެއީ ކޮންމެވެސް ސިފައެއްގަ ކަމުގަ ވިޔަސް ވެސް. އެހެން ނޫންތޯ އަޅުގަނޑުމެންނަށް މި ވަރަށް ގާތުން ތި ފާހަގަކުރެއްވިހެން ފެނިފަވާ ކަންކަން އަޅުގަނޑުމެންނާ އެކުގަ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވީތީ ވެސް މި ތަފާތު އެހެން ގޮތަކުން އެހެން ނަޒަރަކުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އަނެއް ދެކެވޭ ކަންކަން މި ހުންނަނީ. ޝާހިދު، އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން އިނގޭތޯ މި ފާހަގަކުރައްވާފި ހިލޭ ސާބަހަށް ވެސް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ގޮތުގައި ސާއިދު ފާހަގަކުރެވުނީ. ހާއްސަކޮށް 13 އަހަރު ވަންދެން ކޮމެންޓްރީ ދިނުމުގަ އެއްވެސް އުޖޫރާއަކާ ނުލާ މަސައްކަތް ކުރެއްވި. ދެން އަޅުގަނޑު ވެސް މި ކެރިއަރުގެ މި ހަޔާތުގަ ކޮންމެސް ވަރަކަށް ސާއިދާ މި ދިވެހިރާއްޖޭގެ އަޑުން ބައްދަލުވީމަ ހަމަ ދޭތެރެ ދޭތެރެން ބައެއް މީހުންނާ އަޅުގަނޑު ހަމަ ސުވާލު ވެސް ކޮށްލަން ހަމަ ސާއިދޭ އައީ ހަމަ މި ބޭސް ފަރުވާއަށް ފަހު އަނެއްކާ ހަމަ މިތަނަށް ހަމަ އަނެއްކާ ހަމަ ޑިއުޓީ ކުރެވޭ. ވަރަށް ގިނައިން އަޅުގަނޑު ހަމަ ކުރެވުނު ސުވާލެއް، ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް ގޮތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކުރެވެނީ އިނގޭތޯ. އަދި ދެން އަޅުގަނޑު ހަމަ މި ކާމިޔާބީ ފާހަގަކުރާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާ ދެން ޔަޒްދާން ފާހަގަކުރެއްވިހެން މި އަދި އެންމެ އިނަފެއް ނޫނޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ބޭނުންވޭ އެއްވަރު ބޮޑުކޮށް ވެސް އެ ވާހަކަ ދައްކަން، އެއްވަރު ގިނައިން ވެސް އެ ވާހަކަ ދައްކަން. މައުލޫމާތުގެ ހަޒާނާ ހާއްސަ ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް މުއްސަނދި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ސާއިދު ފާހަގަކުރެވުނީ. ހާއްސަ ގޮތެއްގަ ހުސްއެކަނި ފުޓްބޯޅަ އެކަންޏެއް ނޫން. އެހެނިހެން ކުޅިވަރުތަކަށް ބެލިކަމުގަ ވިޔަސް ވެސް ކުޅުންތެރިންގެ ނަންތަކާ އެބޭފުޅުންގެ ގައުމުތަކާ މިކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނާއެކު ހެނދުނު ހެނދުނާގެ މި ސެގްމަންޓުގެ ތެރޭގަ އައިސް ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑު ހަމަ އަމިއްލަ މިހެން ހިތާހިތުން ބުނޭ، މި ހާދަ ގިނަ ވަގުތެއްގެ މަސައްކަތެއް މި މައުލޫމާތުތައް އެއްކުރުމާ މި ހުރިހާ ކަމެއް ކުރުމަކީ. ދެން އަޅުގަނޑު ހަމަ ބޭނުންވޭ އިނގޭތޯ ނިންމާލުމުގެ ކުރިއަށް ވެސް ހަމަ އަހާލަން ސާއިދު ކުރެ، މި ދާއިރާގަ އުޅުއްވާ ބޭފުޅުންނަށް އަދި ހާއްސަ ގޮތެއްގަ ތި ދެންމެ ޔަޒްދާން ވެސް ފާހަގަކުރެއްވިހެން، ތިހާ ބޮޑު ކަމެއް ތަހައްމަލް ކުރަމުންދާ ފަރާތަކަށް މި ލާމަސީލު މިސާލެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލާ މި ގަންނަނީ އިނގޭތޯ. ކޮބާތޯ މުޖްތަމަޢަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖަކީ ސާއިދު މި ވަގުތު މި ފުރުސަތުގަ؟ އަޅުގަނޑު ހަމަ އެއްކަމެއް ފާހަގަކޮށްލާނަން އިނގޭތޯ. އެ ކުރާ ކަމެއްގަ ފަރުވާތެރިކަމާ، އިޚްލާޞްތެރިކަމާ އެކީގަ، އެ ހެޔޮ ނިޔަތުގަ އެ މަސައްކަތް ކުރުން އިނގޭތޯ. ދެން އަދި މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލާނަން، ކަމެއް، ކޮންމެ ކަމެއްގަ އެމީހަކު މި ޝާމިލްވެ އުޅުނަސް، އޭނަ ދާން ބޭނުންވާ އަމާޒެއް އޮންނާނެ އިނގޭތޯ. އަމާޒަށް ވާސިލުވުމަށްޓަކާ އެއީކީ އެންމެ ދުވަހަކުން ވާނެ ކަންކަމެއް ނޫން. އެހެންމަ އެކަންކަމާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ ކެތްތެރިކަން އިސްކުރަން ޖެހޭނެ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން، މި ބަލިވުމަކީ ތިމާޔަށް އަދި މި ފުރުސަތު ގެއްލުމެއް ވެސް ނޫނޭ އިނގޭތޯ. ބަލިވުމަކީ އަދި ތިމާ މި އެކަން ދޫކޮށްލާފަ އެނބުރި ބަލިއެނދުގަ އޮށޯންނަން ޖެހޭ ވަގުތެއް ވެސް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑުމެން ދަސްކުރަންވީ، އެންމެން ވެސް ދަސްކުރަންވީ އިނގޭތޯ. ބައްޔާ އެކީގަ ދިރިއުޅެން ދަސްކުރަންވީ އިނގޭތޯ. އެއީ އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑަށް ހީވަނީ މިހާތަނަށް މިއައިރުގަ އަޅުގަނޑަށް މި ހިސާބަށް މި އާދެވުނީވެސް އެކަން އެގޮތަށް ކުރެވުމުން. އެހެންމަ އެއީ ކުރާ ކަމެއްގަ ފަރުވާތެރިކަމާ، މި އިޚްލާޞްތެރިކަމާއެކީ އެކަމެއް ކުރުން. ވަރަށް ބޮޑަށް އުފާކޮށްފި ސާއިދު އަޅުމެންނާއެކުގަ ހަމަ ބައްދަލުވެ ހަމަ ތި ހިއްސާކޮށްލި ސާއިދުގެ އިހުސާސްތަކާ އެއްޗެހި އިނގޭތޯ. އަދި އެއްފަހަރު އަޅުމެންގެ ހަމަ ހިތުގެ އަޑިން އެންމެ ފުންމިނުން ތި ހޯއްދެވި ކާމިޔާބީއަށް ހަމަ މަރުޙަބާ ތަހުނިޔާ ދަންނަވަން. އަޅުމެންގެ ޕްރޮގްރާމް ވެސް ހަމަ ގާތްގަނޑަކަށް ނިންމާލާ ވަގުތު ވެސް އައިސް ޖެހިފަ އޮތުމާ އެކީގަ އަޅުމެން މި ދިން، އަޅުގަނޑަށް ހަމަ ވަރަށް ފަހުރުވެރި ވަގުތުކޮޅަކަށް މި ވަގުތުކޮޅު އަޅުގަނޑު ދެކެނީ އިނގޭތޯ ޕާސަނަލީ ވެސް. ދެން އެހެންނަމަވެސް އަޅުމެން ހަމަ މި ޕްރޮގްރާމަށް ދީފައިވާ ވަގުތުކޮޅު ކުރުކޮށްލުމަށްޓަކާ އަޅުމެން ނިންމާލުމުގެ ކުރިން ޖަދުވާނަށް ހަމަ އެއްޗެއް ދަންނަވާލަން ވަރަށް އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ އެއްޗެއް ދަންނަވާނެ އިނގޭތޯ. އަޅުމެން މި ޕީއެސްއެމް ނިއުސްގެ މިހާރުގެ މެނޭޖްމަންޓް މި ނިއުސްއާ ހަވާލުވިއިރުގަ، މި ކުޅިވަރު އާއިލާޔާ ކުޅިވަރު އެސޯސިއޭޝަންތަކާ މި އަޅުމެންގެ މި ޕީއެސްއެމް ނިއުސްއާ އޮތް ގުޅުން ކޮންމެސް ވަރަކަށް ހީނަރުވެފަ އޮތީ އިނގޭތޯ. ޚާއްޞަކޮށް ބައެއް އެސޯސިއޭޝަންތަކާ އޮންނަ ގުޅުން މި އާދަޔާ ޚިލާފަށް ހީނަރުވެފަ އޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ސާއިދު މި ހޯދި ކާމިޔާބަކީ މީ ހަމައެކަނި ސާއިދަށް ލިބުނު ކާމިޔާބެއް ނޫން. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ މީ ސާއިދުގެ ސަބަބުން ޕީއެސްއެމް ނިއުސްއަށް ލިބުނު ކާމިޔާބެއް. އެހެންވީމަ މީގަ މި މަސައްކަތް ރަނގަޅުކުރުމަށް ކުރެވުނު މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އޭގަ ސާއިދުގެ ދައުރު ހަމަ ވަރަށް ބޮޑު.